শয়তান হজো যায় না, রোজাও রাখলে আয় না, ইনো তার সমস্যা আছে। শয়তান রোজা অইলে আল্লায় বান্দিলাইন, সুলসিলাতি শায়াতিন, শয়তান বান্দা পড়ি যায়। আর হজো যায় না, হিনো গিয়া লাভ অয় না, হিনো এমনেউ হাজি অকলে তুকাইরা তারে পাত্থর মারবার দায়। বাবা, হিনো গিয়া লাভ নাই। দুই রেখাত নমাজ শান্তি মনে পড়তায় পারতায় নায়। 200 বুদ্ধি লইয়া আয়। নমাজ দুই রেখাত পড়তায় পারতায় নায়। নমাজর সময় শয়তানে সর্বশক্তি নিয়োগ করিলায়। আপনে কইবা, "আলাম তারা, হে আইয়া করবো বেড়াছেড়া।" এরপরে পড়তায় আলাম নাশরা, বাদে কইবো, "কয় রেখাত পড়লায় তে মনে নু নাই?" অউ কিতা করতায়? ইটা শয়তানর কাম। অউ শয়তান নমাজো আয়, আইয়া পরামর্শ দিয়া দেয়, "ও ভাইসাব, সূরা ইখলাস পড়ো, সূরা কাউসার পড়ো, ওয়াল আসরি পড়ো।" অউ সময় যে সময় বুদ্ধি লাগায়, যে শয়তানে কইবো, "কুল হু আল্লাহ পড়ো, সময় বেশি নাই, সূরা কাউসার সময় বেশি নাই", অউ সময় যাইতে গি অউ ইরুলি বায়, ইয়াসিন বায়, ওয়াকিয়া বায়। অলা কদিন করিলে আর কান্দা বাইতো না, এখন আর অউ ইনো কুত্তা বিকে না। কথা বুঝছো নি বা? হুজুরে ফরমাইন, "লিকুল্লি উযুয়ে শয়তান ইসমুহু ওয়ালহান।" প্রত্যেক অজুর শুরুতে একটা শয়তান থাকে, তার নাম অইলো ওয়ালহান। শয়তানে তার বাহিনীরে পয়লা অজুর মাঝে পাঠায়। আল্লার বন্দারে দুনিয়ার মতো লাগাইয়া দেখবায়, যদি অজু নষ্ট অইয়া যায়, নমাজ 100 রেখাত পড়লে কুনু ফায়দা নাই। অউ দিন আপনে অজু পড়রায় আর মাতরা, "কিতা রে ভাইসাব, তুমারও উড়ি অখান আইছে নি?" বুলে, "অয়, আমারও আইছে রে ভাই, আমিও কালকু দিলাইমু বিষ।" অউ যে অজু পড়রায়, অউ শয়তান না হামাই যায়। অউ যে সময় মাতি মাতি অজু পড়িয়া নমাজো গেলায়, শয়তানে, "ও ভাইসাব, অজু নু মরে লইয়া পড়লায়, অনে কিলা তুমি আল্লাহ পাইতায়? ও ভাই আও, হউ দেখো চা কে খায়, হউ দেখো রফিকে ছক্কা মারিলায়, অউ দেখো ক্যাচ ধরিলো।" খালি অতীত চিন্তা করায়। আমার আব্বার কিলা গোসল অইলো, আমার আম্মার কিলা জানাজা অইলো, ইতা কুনুদিন মনো দিতো নায়। মনো দেয় অউ ছক্কা কে মারলো, রেড না কিলা গাতো হারাইলো, অউ তা কারবার। ইটা কে করে? অজু সুন্দর যার, নমাজ সুন্দর তার। অজুর মাঝে বিসমিল্লাহ, আলহামদুলিল্লাহ, বিসমিল্লাহ, আউযুবিল্লাহ কইয়া শুরু করবায়, শয়তান আর হামাইতো নায়, দুনিয়ারও বাদ দিলাইবায়। নমাজো বেড়াছেড়া লাভ নাই, নমাজো বেড়াছেড়া লাগে শয়তান কুন সময়? অজুর মাঝে সুযোগ পাইলে, অউ সময়টা সুন্দর করি অজু পড়বায় যে আমি আল্লার কাম করতাম, আমি আত ধইরাম, ই আতে পাপর কাম করতো না, আমার পাও পাপাদি যাইতো না। অকটাউ অজুর মাঝে খুশু খজু, বুঝছো নি বা? অউ অজু পড়বায়, আমি আত ধইরাম আল্লার দায়, ই আতে কেউরে কষ্ট দিতায় নায়। অলা কাম করিলে অজুর মাঝে দেখবায় মসজিদো হামাইয়া আর শয়তান নাই। মন গেছেগি মদিনায়, মন গেছে আল্লা বায়, মন গেছে সূরা ফাতিহা বায়, মন গেছে তার অর্থ বায়। তখন দিল নরম অইয়া যায়, আর শরীলও নরম অইয়া যায়, আর লড়তো নায়।